อันนี้กี่นิ้วนี่พ่อนี่ โอ้ โอ้ ตัวใหญ่นี่ เหยื่อมื้อนี้นะครับ เป็นเหยื่อปูนานะครับพี่น้อง สวัสดีครับผม อยู่กับผมไอ้นิคมอีกแล้วนะครับผม นี่นะครับ มื้อนี้มากับเซียนนิกคือเก่านะครับ สวัสดีครับ นี่ มื้อนี้เฮาสองคนนะครับ มาใส่บังลั่นนะครับ นี่นะครับ บังลั่นจักหลังเซียนนิกมื้อนี้ 12 12 12 หลัง 12 หลังเนาะ มี PVC กับไม้ไผ่พี่น้อง ส่วนเหยื่อเป็นเหยื่อปูนะครับพี่น้อง เดี๋ยวไปเบิ่งตอนผมเอาเหยื่อใส่นะครับ แป๊บหนึ่งนะครับ นี่นะครับ เป็นปูนาขาเกนะครับ นี่ครับ เหยื่อปูนะครับ ผมไปไต่มาเมื่อคืนนี่พี่น้อง ใส่เหยื่อเลยครับ ไปฮอดไม้เขาก็ลงใส่ไปเลยนะครับ เอาละครับ มื้อนี้นะครับ ถ่ายให้เบิ่งตอนใส่แล้วก็ตอนยามพร้อมเนาะ ส่วนหมายหม่องใส่นะครับ ก็จะเป็นคลองน้ำนะครับ คลองน้ำน้อยๆดอกพี่น้อง ป่าหญ้า หญ้าขึ้นหลายนะครับ นี่แหละครับ คลองยาวเลยพี่น้อง ทางฝุ่นก็มีนะครับ อยู่ปะ ประมาณนี้ครับผม หลังสองวางไว้นี่นะครับพี่น้อง ไม้ไผ่นะครับ นี่บรรยากาศท้องฟ้าพี่น้องงามคักเบิ่ง ตอนแลงนะครับ 6 โมงกว่านะครับ พี่น้องใส่บ่มีหยังหลายดอกครับ เดี๋ยวเราถ่าไปเบิ่งตอนยามเลยนะครับพี่น้อง ไปเลยครับ ไป เอาไปเบิ่งผลงานนะครับ เป็นไงเจ้านิก มีบ่ มันบ่ หลังแรกแหกมัน น่าจะบ่มี เจาะหูหน่อยโพด เบิ่งยาก น้ำมันหน่อยโพดเนาะ ตัว เดี๋ยวดู เขย่าเบิ่ง อาจจะบ่มี บ่มีปลาไหลหรือบ่เข้าก็บ่ฮู้ เบิ่งของอ้ายเบิ่ง ดัง นี่ที่เด็ดโต หนักตึงๆบ่ เลี้ยวซะ ไปโดนอีกครับ ขย่าเบิ่งดู บ่เข้าว่ะ บ่เข้าหรือบ่มี บ่มี เย็น ปูกินแฮงปานนี้เนาะ บ่มีเอี่ยน บ่มีเลย เบาเบิ่มๆ ไปเบิ่งบั้งนี้ครับผม ลุ้นต่อ เบาแวงๆ น่าจะบ่มีโตครับ เดี๋ยวไปเบิ่งนำเซียนนิกนะครับ ว่าได้บ่นะครับ ไปลุ้นกันครับผม โดนอยู่บ่จักหลังนิก โดนอยู่หลังหนึ่ง เฮ้ย จกเทเลยเหรอเนาะ เออ หลุดแล้ว เออ แม่ยายไปเก็บปูมาวันนั้นปลาไหลเถอะเฮ้ย เก็บไปเก็บที่ไหน หลังบ้านนั่นแหละ ทำน้ำปู นี่เขาใส่ตัวเดียวนึงเนาะ เออ บั้งละสามตัว สองตัวตัว กิน บั้งละสามตัวเนาะ กินมันแห้งอยู่ โอ้ ไม่แรงแค่เนี้ย ยังไม่หมด หมดแล้ว บ่มีปลากะ อันนี้กี่นิ้วนี่ท่อนี่ อู้ อู้ ตัวใหญ่เฮ้ย โอ้ ตัวเดียว ตัวเดียวนี่แหละ โอ้ ถ้าได้สาม สองตัวนี้พอดีแต่ต้มอะ เนาะ บั้งเดียว โอ้ มีปลาอยู่ มันมีอยู่แต่มันอาจจะไม่เข้าอะ ไม่ บั้งรันมันน้อยเดียวไง ฮะ บั้งรันมันน้อยเดียว มัน บ่น้อยเลย ถ้ามันเข้าสองตัว สามตัวก็เข้าได้ มันน่ะ มันเหมาะมาสัก 100 กันเนาะ มันบ่มีที่ใส่ โอ้ย ครับผม สรุปแล้วนะครับ ได้ตัวหนึ่งนะครับพี่น้อง บ่หมาน บ่หมานมื้อนี้นะครับ จังใดก็ไว้ส่ำนี้ก็แล้วกันนะครับ ขอให้พี่น้องอยู่ดีมีแฮงเด้อ สวัสดีครับผม อู้ อู้ ตัวใหญ่เว้ย โอ้ ตัวเดียว ตัวเดียวนี่แหละ ถ้าได้สาม สองตัวนี้พอดีแต่ต้มอะ เนาะ